ޝޭޚް، ދެން ސުވާލަކީ، އިރުއޮއްސުމުގެ ކުރިން ކުޑަކުދިން ގޭތެރެ ވައްދަން ޖެހެނީ ކީއްވެގެންތޯ؟ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާވަނީ، إذا كان جنح الليل أو أمسيتم، ރޭގަނޑުގެ އަނދިރިކަން ވެރިވެގަންނަ ހިނދު، ނުވަތަ ތިޔަބައިމީހުންނާ ރޭގަނޑު ބައްދަލު ކުރާ ހިނދު، فكفوا صبيانكم، ތިޔަބައިމީހުންގެ ކުޑަކުދިން ހިފަހައްޓާށޭ، އެބަހީ ގޭތެރެއަށް ވައްދާށޭ. فإن الشيطان ينتشر حينئذ، އެހެނީ އެގަޑިއަކީ ޝައިޠާނާ ބިންމަތީގަ ފެތުރިގަންނަ ގަޑި. އިރު އޮއްސިގެން ދާ ވަގުތަކީ ޝައިޠާނާ ބިންމަތީގަ ފެތުރިގަންނަ ގަޑި. އޭގެ މާނަޔަކީ އިރު އޮއްސި ނިމުނީމަކާ ނޫން. އިރު އޮއްސެން އަނދިރިވެގެން އަންނަ ވަގުތު. އަޅުގަނޑުމެން ބަލަމާ ހިނގާ މި އިރު އޮއްސުމުގެ 10 މިނެޓް ނުވަތަ 5 މިނެޓް ކުރިއަށް އޮތް ވަގުތަކީ އަނދިރިކަން ފެތުރިގަންނަ ގަޑި. އެ ގަޑިއަކީ ޝައިޠާނާސް ބިންމަތީގަ ފެތުރިގަންނަ ގަޑި. އަދި އެ ވަގުތު ނިމުމުން ކުޑަކުދިން ގެއިން ބޭރަށް ނުކުތުން ނުވަތަ ގެންދިއުން ހުއްދަވެގެންވާ ކަމެއް ހަމަ މި ޙަދީޘްފުޅުގަ ވަނީ. ޙަދީޘް ކުރަނީ، فإذا ذهب ساعة من الليل فخلوهم. ރޭގަނޑުން ސާޢަތެއްގެ މިންވަރު، ގަޑިއިރެއްގެ މިންވަރު ހިނގައްޖެ ނަމަ ދެން އެ ކުދިން ދޫކޮށްލާށޭ، ކުދިންނާއެކު ބޭރަށް ދިއުން ހުއްދަވެގެންވޭ. އެހެންވީމަ، އިރު އޮއްސޭ ގަޑީގަ ދަރިން ގެޔަށް ވެއްދުން، އިރު އޮއްސުމުގެ ކުރިން ކުދިން ގެޔަށް ވެއްދުން، އެއީ ސުންނަތުން ސާބިތުވާ ކަމެއް. އަދި އެފަދަ ގަޑިއެއްގަ ކުދިން ބޭރަށް ނުނެރުމަކީ ވެސް އެ ކުދިންނަށް ހުރި ރައްކަލެއް. އެހެނީ އެ ގަޑީގަ ޖިންނި ޝައިޠާނުން ބީހި އެ ކުދިންނަށްވާ އުނދަގޫތަކާ އެފަދަ ކަންކަމުން އެ ކުދިން ރައްކާތެރިކަން މިވަނީ މި ޙަދީޘްފުޅުގަ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ބަޔާންކޮށްދެއްވާފަ. ކިހިނެއްތޯ އަސްލު އެގަޑީގަ ފެތުރިގަންނަ ގަޑިއެއް ތި ވިދާޅުވި ޖިންނި އެ ކުދިންނަށް އެ ހަމަލާ ދެނީތޯ؟ އެ ގަޑީގަ މި ދިވެހި ބަހުން މި ކިޔަނީ ދަޅަމައްޗޭ. އެ ދަޅަމަތީގަ މި ޖިންނި ޝައިޠާނުން ބިންމަތީގަ ފެތުރިގަންނަ ގަޑީގަ ކުޅެން އުޅޭ ކުއްޖަކާ ބައްދަލު ވެއްޖެނަމަ، އެ ކުއްޖާ ތަފާތު އުނދަގޫތައް ވުން އެކަށީގެން ވޭ. އޭގެ ތެރޭގަ ހަމަ އެ ކުއްޖާޔާ ޖިންނިއާ ބީހުން ނުވަތަ ބައްދަލުވުން، އެ ހިސާބުން ފަށައިގެން ޖިންނި އަވަލުން ނުވަތަ ޖިންނީގެ އުނދަގޫ އެ ކުއްޖާ ވުން. ބައެއްފަހަރަށް ކުދިން ހަމަ މި ރޭގަނޑަށް ވަކި ދިމާލަކަށް ބަލައިގެން ރުއިން، ބައެއް ކުޑަކުދިން ބައޯ ފެންނަނީއޭ ނުވަތަ ބުޅާ ފެންނަނީއޭ، ކޮންމެސް ބިރުވެރި އެއްޗެއް ފެންނަހެން ހީވުން، ނުކާން އުޅުން ނުވަތަ ކުރިއަށްވުރެ ބޮޑަށް ސިޔާސަވުން، މިފަދަ ބައިވަރު ކަންތައްތައް ފެނޭ. ދެން ނަފްސާނީ ޢިލްމުވެރިން ނުވަތަ ސައިކޮލޮޖިސްޓުން އެއަށް ތަފާތު ނަންތައް ދެއްވާ. އެކަމަކު އޭގަ އެ ސައިކޮލޮޖިސްޓުން ވެސް ނުހޯދޭނެ ބައެއް އެބައި ރޫޙާނީ ބައެއް. އެއީ ސައިންސް އީމާން މި ވަނީ މާއްދިއްޔަތަށް ނުވަތަ މެޓީރިއަލިޒަމްއަށް، އޮބްޒާވް ކުރެވޭ ކަންތައްތަކަށް. އިންސާނާއަށް އޮބްޒާވް ނުކުރެވޭ ނުވަތަ އިންސާނާއަށް އަތްލައިގެން އިހުސާސް ނުކުރެވޭ ކަންތައްތައް އިންސާނާގެ ހަށިގަނޑު ތެރޭގަ އެބަ ހިނގާ. ބައެއް ޝުޢޫރުތައް ވެސް. މި ޒަމާނުގެ ސައިންސްގެ ބައެއް އިހުސާސް ވެސް ކަރަންޓު އެއްޗަކީ ލޮލަށް ފެންނަ އެއްޗެއް ނޫން. އޭގެ އަސަރު އަޅުގަނޑުމެންނަށް މި ކުރަނީ. ނުވަތަ މި ދަގަތްފާނު ބާރަކީސް. ހަމަ އެފަދައިން ޖިންނި ޝައިޠާނުންނަކީ މުޅިން އެހެން މީޑިއަމެއް، މުޅިން އެހެން ތަފާތު ބާރެއް. އެހެންވެ އޭގެ އަސަރު އަޅުގަނޑުމެންނަށް އެބަ ކުރޭ. އެހެންވީމަ ޑޮކްޓަރަކަށް ކުއްޖަކު ނުގަނެގެން ގޮސް ވަރުގަދަ ބޭހެއް ވެސް ދީފާނެ. އެކަމަކު ހަގީގަތުގަ އެ ކުއްޖާ ނުކެއުމުގެ ނުވަތަ އެ ކުއްޖާ ސިޔާސަވުމުގެ ފަހަތުގަ އެހެން ސަބަބުތަކެއް ވުން އެކަށީގެންވޭ. އަޅުގަނޑުމެން ދަންނަ ކުއްޖަކު ނުކާ ކޮންމެ ފަހަރަކު ނުވަތަ ރޯ ކޮންމެ ފަހަރަކު އެ ކުއްޖާ ޖިންނި މޮޔަވީއެކޭ ނޫން. އެކަން ވުން އެކަށީގެންވޭ. ދެން ބެލެނިވެރިޔަކު އަމިއްލަ ވިސްނާލައްވަންވީ އެ ކުއްޖާ ދަޅަމައްޗަށް އުޅުނީ އަތިރިމަތީގަތޯ ނުވަތަ ގެޔަށް ވެއްދުނުތޯ. އެކަހަލަ ސަބަބަކާ ގުޅިފައިވާނަމަ، އިންޝާﷲ އެ މައިންބަފައިން ވެސް އިސްލާހުވެ، ނަމާދުކޮށް، ރުޤްޔާކޮށް ހަދާނަމަ ދަރިފުޅަށް އޭގެ ފައިދާތައް ހަމަ ލިބޭނެ.